ดอกนี้ดอกใหญ่เติบอยู่ครับผม ครับผม แต่ยังมาไกลเติบเนาะบ่าวเนาะ แม่นครับผม ห่างแน่เนาะบ่าวเนาะ ตะโปะ ขาก็ใหญ่เนาะบ่าวเนาะ แม่น มาเป็นตุ๊กตา นี่ครับ สองดอกงามเลยเนาะ แม่นครับ ดอกน้อยครับ ดอกใหญ่เนาะบ่าวเนาะ ครับผมนะ โอ้ย เห็ดเผิ้งไข่เป็นอุ้มเลยครับผม แม่นครับนี่ ครับ เขาก็สิพ้ออุ้มใหญ่เนาะ แม่นบ่าว แม่นครับ ปลูกใบให้เด้อบ่าว ครับ โอ้ย ดอกใหญ่ครับ อ๋อ ขาครับ แกงแซ่บลงมาเนาะ แม่นบ่าว แกงหวาน แกงหวานครับ นั่น ใส่ขาบ่าวอีกสองดอกกันเนาะ นี่แม่นบ่าว ว้าว งามแฮงครับ ดีแล้วครับ สวัสดีครับ พ่อแม่พี่น้อง ลุงป้าน้าอา เอื้อยอ้าย พ่อใหญ่แม่ใหญ่ สู่ผู้สู่คนครับ มื้อนี้ก็มาพ้อกับสองบ่าวคือเก่าครับ บ่าวต้นครับ บ่าวภูมิครับผม มื้อนี้เฮาสิพาไปเลาะเก็บเห็ดคือเก่าครับพี่น้อง แม่นครับ มื้อนี้เฮามาหมายใดบ่าว มื้อนี้เฮาอุบลเนาะบ่าวภูมิ เนาะ แม่นครับ พิกัดใดครับ พิกัดหนองจอกหนองไฮครับพี่น้องครับ แม่นครับ มาถิ่นอันพ่อใหญ่ส่องป่ากับอ้ายวินวินนะครับเนาะ แม่นครับผม ครับ สิมาตามหาเห็ดหยังบ่าว เห็ดรวมทั่วไปครับ ได้ยินข่าวว่าเห็ดละโงกออกเด้อบ่าว แม่นครับ จักสิได้บ่ได้เนาะบ่าวเนาะ แม่นครับ เพราะว่า สองบ่าวนี่บ่ฮู้โซนฮู้หมายเนาะบ่าวเนาะ แม่นครับ ก็มาสุ่มสี่สุ่มห้าเอาละครับ ครับผม มาสุ่มเอาครับ มาหาเห็ดรวม เห็ดเผิ้งไข่เนาะบ่าวเนาะ เห็ดทั่วไปครับ แม่นครับ ไปครับ ไป ไปตามลุ้นไปเชียร์สองบ่าวว่าสิหมานบ่เนาะครับเนาะ ครับผม ไปกันเลยครับ ครับผม ไปกันเลยครับ ประเดิมด้วยเห็ดเผิ้งขาว เห็ดเผิ้งไข่เนาะบ่าวเนาะ แม่นครับ ดอกแรกแหกมาเนาะบ่าวเนาะ แม่นครับ เห็ดเผิ้งนกยูงครับผม ครับ ดอกบ่ยาวปานใดเนาะบ่าวเนาะ ครับผมนะ นี่ครับ นี่ครับ สองดอกสามดอกอยู่ เห็ดมันสิอย่างห่างเลยเนาะพี่น้องเอ้ย นี่ครับ นั่นครับ ดอกนี้ดอกใหญ่เติบอยู่ครับผม ครับผม แต่ยังมาไกลเติบเนาะบ่าวเนาะ แม่นครับผม ห่างแน่เนาะบ่าวเนาะ แม่นครับ ดอกงามตัวละบ่าว ตะโปะ ขาก็ใหญ่เนาะบ่าวเนาะ แม่น มาเป็นตุ๊กตาครับผม แม่นครับ เห็ดเผิ้งไข่ครับ ดอกบ่ใหญ่ปานใดครับ แม่นครับผม นะ ดอกพอแกงลงมา แม่นบ่าว ปึ๊บ โอ้ ครับ กำลังสิออกใหม่ครับ อู้ เสียงคนก็แซวๆ เนาะบ่าวเนาะ แม่นครับ นี่ครับ สองดอกตุ้มๆ น้อยๆ ครับ ครับผม พอดีค่ำได้บ่าวนี่ แม่นครับ มุมบับ มุมบับ แม่นบ่าว แม่นครับ คุณครับ อีกดอกนึงครับ อันนั้นบ่าว คุณบ่าว อ๋อเนาะ ใต้ต้นไม้ครับ นั่นน่ะ อ๋อ ข้างหน้า ดอกบ่ใหญ่ปานใดครับ นี่นะ พอดีค่ำ พอดีค่ำคือเก่าครับ แม่น อื่นลึด อื่นลึดเลย แม่น ใส่ปลาไหลหลายนะครับ แม่นครับ ห้อยตัดขายังเหลืออยู่เนาะบ่าว แม่นครับนะ มันเป็นหมู่บ้านเลยคือครับ หมู่บ้านกับหมู่เช้านะบ่าว แม่นครับ ครับ เห็ดเผิ้งกาแฟครับ แม่นครับ ดอกเดียวเนาะบ่าวเนาะ ครับผมนะ งามๆ เลย เห็ดเผิ้งขาวหรือเห็ดเผิ้งไข่ครับ นี่ครับ ดอกพอดีค่ำเนาะบ่าวเนาะ แม่นครับ เห็ดเผิ้งเหลืองบ่บ่าว เห็ดเผิ้งขมิ้นดอกงามๆ ต่อบ่าวนี่ แม่นครับ นั่นครับ เห็ดกอแดงหน่อยครับ นี่ครับ โอ้ย ดอกงามแล้วบ่าวเนาะ แม่นครับ ดอกแดงครับผม โอ้ย มีดอกเหลืองเข้ามาเนาะ แม่นครับ ดอกแรกแหกมาเนาะ เนาะ เห็ดละโงกบ่าว แม่นครับ นี่ครับ เห็ดเผิ้งขมิ้นอีกดอกหนึ่งงามๆ เลยครับ โอ้ เห็ดกอแดงครับ นี่ครับ โอ้ย เห็ดอืดอืดลงมาเนาะ แม่นครับผม ฟังแต่เสียงสองบ่าวเด้อ อืดอืด อืดคักอืดแน่ครับผม มื้อเว้นมื้อนะบ่าวเนาะ ครับผม มื้อนี้ก็เป็นเห็ดรวมนะบ่าวเนาะ แม่นครับผม เผิ้งกาแฟครับ แม่นครับ โอ้ย เป็นเหงาเลยนะครับเนาะ ครับผมนะ ดอกที่สอง ดอกที่สามครับ ครับผม เป็นแซ่บหวานอร่อยนะบ่าวเนาะ ครับผม นี่ครับ บ่าว ย่างนำบ่าวสองคนมาครับผม นี่ ดอกนี้ก็สิเข้าโครงการเนี่ยนะครับ แม่นครับ นะครับ ได้บ่ละบ่าวดอกนี่ ได้อยู่บ่าวนั่น นะครับ นะครับ เห็ดปวกดอกเดียวครับผม เป็นปวกตาบแล้วมาเนาะ แม่นครับผม ครับ โอ้ ดอกงามเลย งามเลยนะบ่าวเนาะ ครับผมนะ มีบ่าวอีกสองดอก แต่ว่าดอกใหญ่ได้ปะเนาะครับ เบิ่งกันนะบ่าว โอ้ แข็งอยู่เด้อบ่าว ใส่เนาะ ได้อยู่ครับ นะ มีใส่อีกดอกหนึ่งบ่าว ดอกที่สองครับ ดอกบ่ใหญ่ปานใดครับ แม่นครับ โอ้ พี่ครับ งามอยู่เด้อบ่าว งามอยู่ครับ พอแล้วครับผม เห็ดเผิ้งขาลายหรือเห็ดเผิ้งเลือดนะบ่าวเนาะ แม่นครับผม โอ้ย ดอกงามส่ำนะนะบ่าวเนาะ แม่น แม่นบ่าว นั่นครับ ที่น่ะ จุ่มๆ เนาะ สองดอกนะบ่าวเนาะ ครับผม นั่นครับ ผมว่าดอกสองดอกก็ได้เก็บก็ได้กำอยู่ครับ ครับผม สองจุ่มครับ นี่ครับ เห็ดเผิ้งขาลายครับ จุ่มงามเด้อบ่าว แม่นครับ นี่ครับ นี่ครับ สองดอกงามเลยเนาะ แม่นครับ ดอกน้อยครับ ดอกใหญ่เนาะบ่าวเนาะ ครับผมนะ อยู่ไสอีกบ่าว พี่บ่าว เห็ดอิหยังมาแต่เห็ดเผิ่งกาแฟได้บ่าว อยู่ไสครับ อู้ ดอกงามตัวละบ่าว แม่น ลมคุ้มตัวละ ระวังไงเด้อ เห็นบ่ล่ะบ่าว เห็นอยู่ครับ เอาเลยเด้อ เอาเลยครับ โอ้ เอาอยู่นี่ได้บ่ล่ะ ได้อยู่ครับ มันไกล ครับ หมานๆ ครับ เห็ดปวกกำพร้าอีกสองดอกครับ ครับ กำพร้าไหนบ่าวมีสองดอก กำพร้าหมู่เด้บ่าว แต่ว่าขาดำเนาะบ่าวเนาะ แม่นครับ เห็ดปวกขาดำตัวเขาเจ้าเอิ้น คิดว่าเด้อบ่าวเด้อ แม่นครับผม นี่ครับ เห็ดเผิ่งขมิ้นครับ ครับ ดอกงามเนาะบ่าวเนาะ ครับผม ไข่เห็ดละโงกครับ หำสี่ไข่เนาะบ่าวเนาะ แม่นครับผม นี่ครับ บ่เอาดอก ตัวนี้มันน้อยกว่าเนาะ แม่นครับ ตัวนี้กำลังตัวเปาะแตะๆ อยู่ครับ ไข่ที่สามครับ ฮึบ นี่ครับ กำลังสิออกแท้แล้วเนาะ แม่นครับผม นั่นครับ นี่ครับ ไข่เห็ดละโงกนี่ครับ ไข่เห็ดละโงกหนึ่งครับ เห็ดละโงกแดงเต็มตัว ก็แม่นตัวละมีแต่อันตุ่มหนึ่งเนาะบ่าวเนาะ เออ สั่นแม่ หนึ่งเท่านั้นตัว เห็ดเผิ่งไข่น้อยครับ ดอกหนึ่งครับ อุ้ย สองดอกบ่าว แม่นงามตัวเนาะบ่าวเนาะ นี่บ่น้อยเด้อ แม่นครับ ครับ นั่นครับ งามเลย โอ้ย เห็ดเผิ่งไข่เป็นอุ้มเลยครับผม แม่นครับนี่ ครับ พ่อสิพ่ออุ้มใหญ่เนาะ แม่นบ่าว นั่นครับ ปลูกใบเด้อบ่าว ครับ โอ้ย ขาแดงครับ อ๋อ ขาครับ แกงแซ่บเนาะบ่าวเนาะ แม่นบ่าว แกงหวาน แกงหวานครับ นั่นนี่ ใส่ขาบ่าวอีกสองดอกกันเนาะ แม่นครับผม นี่ครับ จะปุจะปิเลยครับ ครับ เป็นตาแกงแซ่บเนาะบ่าว โอ้ย แกงแซ่บแซ่บ เอาแค่ดอกใหญ่ได้บ่าว เห็นเอาแค่ดอกใหญ่ ดอกน้อยเอาบ่ได้หรอกบ่าว แม่น ปลูกไว้นะ ปลูกไว้สนิทเลย ครับ นี่เนาะ โอ้ย สิทันคนบ่เนาะมื้อ ทันเนาะ มื้อนี้ยังทันอยู่ นี่บ่าวพี่ อุ้ย เป็นเงา เป็นเงาเลยครับผม ครับ ดอกน้อยบ่เอาเด้อ บ่ครับ ดอกน้อยกับแม่พอดีเนาะ มองนี่ไหมบ่าว ว้าว งามแฮงครับ นี่แหละครับ แกงก็แซ่บเนาะเนาะ แม่นครับ หมานๆ ครับผม ปกไว้ก่อน เอา ผมไว้สนิทเลยบ่ อย่าระวัง ระวัง นี่ครับ แม่นดอกดินบ่ครับ บ่าวภูมิว่าแม่นเด้อครับนี่ ตัวเขาเจ้าเอาไปมูนใส่เขาให้มันเป็นสีม่วงอะนะครับ อู้ ดอกงามๆ ครับ ได้ยินแต่คำว่าดอกดินเนาะครับเนาะ อ่ะ ย่างไปย่างมาครับพ่อครับ เห็ดเผิ่งคาราอีกแล้วครับ ครับ ย่างไกลเติบเนาะเนาะ แม่นบ่าว นั่นครับ ดอกงามตัวละครับ แม่นครับ ครับ ต่อจากเห็ดเผิ่งคาราครับผม เป็นเห็ดเผิ่งน้อยๆ บ่าว ก็คือสิบ่น้อยละบ่าว แม่นครับ เป็นเนื้อใหญ่เลย เนื้อใหญ่เนาะ ครับ อู้ แกงหวานเนาะครับเนาะ แม่นครับ นี่ครับ ดอกน้อยครับ นะ คิดว่าสิบ่เหลือเนาะบ่าวเนาะ แม่นครับผม นี่ครับ ผู้ลางคนเพิ่นก็บ่เก็บเอาได้บ่าวนี่ เก็บเอาเบิ่นล่ะบ่าว บ่ ผู้ลางคนเพิ่นก็บ่กินเด้ แม่น นี่ นี่ของแซ่บครับ ได้อีกดอกนึง ใส่ ได้ล่ะ ใส่ล่ะ ก็จังเห็นดอกนึง บ่มีบ่าว แม่นบ่ แม่น เบิดแล้วเนาะ ครับผม นี่ครับ มาปล่อยแล้วครับ สองสามดอกครับ ดอกกำลังงามๆ นะครับพี่น้อง นี่ครับ สองดอกเฮาอยู่พี่ครับ เก็บเห็ดมาบ่าว นี่ครับ ดอกใหญ่บ่ครับ อุ้ย ดอกงามงามบ่าวมึงไง บ่าวสิมาแย่งเอาหรือเปล่า นี่มาแย่งจังได๋ เห็นตาเดียวกัน อุ้ย กำลังเป็นจีหน่อยนะมาเนาะ แม่นครับ ขาวอุลัวเลยครับผม ครับ เอาปลูกไว้ได้แล้ว ปลูกไว้ ปลูกไว้กันบ่าว เห็ดเผิ่งน้อยครับ อุ้ย มื้อนี้เป็นมื้อที่หาเห็ดยากแฮง แม่นครับ ยาก พี่น้องเอ้ย ยากแฮงครับ พี่น้องครับ ย่างมาแต่บักไกลนะพี่น้องเอ้ย เบิ่งครับ นี่แหละครับ เห็ดที่ได้มื้อนี้ครับ บ่หลายปานใดเนาะครับเนาะ ครับผม สองบ่าวก็มาอยู่ลำธารครับ น้ำไหลลงมาจากภูจากเขาเนาะบ่าวเนาะ แม่น สะอาดครับ โอ้ย ใสติ๊งๆ เลยบ่าว ใสติ๊งๆ ใสกิ้งๆ เลยครับ สองบ่าวสิล้างไปแกงอยู่ห้องเนาะบ่าวเนาะ แม่นครับผม เอ้ย มาเซาห้องเพิ่นอยู่ครับ ก็เลยมาล้างอยู่ลำธารให้พี่น้องได้เบิ่งครับ อู้ น้ำ ไหล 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 เห็ดไหลมาบ่าว แม่น นั่นครับ ทำความสะอาดล้างออกเนาะบ่าวเนาะ แม่นครับ ล้างออกแล้วก็สิซ่วยกระต่าออกครับผม ซ่วยกระต่า ก็ซ่วยออกตัวล่ะ ภาษาบ้านสองบ่าว ซ่วยกระต่าได้บ่าว แม่น อัน อิหยังก็ล้างกระต่าออก เออ ว่าซั่นแน่ สองบ่าวก็สิล้างซ่วยกันเนาะ แม่นเนาะ ล้างก็สิเอากลับห้องสิไปล้างอีกเนาะบ่าวเนาะ ครับผม ล้างพ่อดินออกก่อนครับ แม่นครับ อู้ ล้างง่ายแฮงเนาะบ่าวเนาะ ล้างง่าย ขาวอุลัวเลยครับผม มันเป็นจุ่มอยู่ครับผม อันนี้มันบ่เป็นหยังเด้ครับนี่ พอใบแล้วมันก็ซ้ำนี่เนาะบ่าวเนาะ แม่นครับ เดี๋ยวบ่าวภูมิล้างแล้วเอาให้บ่าวต้นปาดขาเด้อครับ ครับผม ล้างก็สิไปแกง จักสิได้แกงให้เบิ่งบ่เนาะครับเนาะว่า ครับผม เพราะว่าสองบ่าวก็สิไปส่งของให้ แม่น พี่น้องเนาะ เพิ่นสั่ง อยู่ห้องเขาเจ้าก็ห้ามนำเนาะ แม่นครับ ยังบ่ทันซื้อเตาแก๊สอยู่ ครับ อ่ะ ก็สิถ่ายตอนล้างเห็ดพี่น้องได้เบิ่งนี่แหละ เอาละ โอ้ย ขาวดีเนาะบ่าวเนาะ ครับ อุ้ย แกงนี่ โอ้ย พี่น้อง คำละดอก มับๆ เลย มับๆ เลยมา บ่าวสะออนดอกเห็ด อันนี้เห็ด เป็นเห็ดเผิ่งอันนี้เด้อครับ เห็ดเผิ่งหน้าห่อนะมาเนาะ เห็ดเผิ่งน้อย เห็ดเผิ่งน้อยครับ แม่น เห็ดหยังเนาะ อันนี้เห็ดเผิ่งขาลายนะครับ หรือบ่ก็เห็ดเผิ่งเลือดนะบ่าวเนาะ ครับ นี่บ่าวเอานี่มันออกนำหนึ่ง นี่ข้างใต้ อ๋อ เดี๋ยวมื้อหน้าสองบ่าวสิหาแนวมาเฮ็ดกินให้เบิ่งเนาะ เนาะ แม่นครับผม มากินนำเขาลำธารครับ แม่น กินอยู่เทิงป่าเทิงเขาเนาะ อู้ ดอกแตกเลย เห็ดเผิ่งไข่ขาวๆ ครับ แม่นบ่ รสชาติเป็นไงบ่าว เห็ดเผิ่งไข่ เห็ดเผิ่งไข่ อุ้ย หวานเด้อบ่าว แม่น เอาไปแกงนี่หวานนุ่มหวาน อันนี้ก็เห็ดเผิ่งขากรอบครับ ขามันสิกรอบๆ หวานคือกันครับนี่ หวานคือสิตายบ่ บ่ บ่ตายดอก คู่มื้อนี้บ่คือสิตายดอก ได้เห็ดหน่อยก็เอามาล้างพี่น้องเลยเนาะ ครับผม มื้อนี้เฮาก็มาเซอร์เวย์ป่าใหม่เบิ่งครับ แม่นครับผม มื้ออื่นบ่แน่ก็อาจสิเต็มตาก็ได้พี่น้อง ตัวนี้เห็ดบ่แม่นเห็ดดินทรายเนาะมาเนาะ ล้างง่ายอยู่ครับ มันทรายแนวนี้ มันอันนี้บ่าว อันนี้มันทรายขาว มันเป็นทรายเม็ดน้อยเนาะ เป็นเห็ดภูเนาะมาเนาะ แม่นครับผม ครับ เห็นดอกงามอยู่ครับ น้ำใสสะอาดดีเนาะมาเนาะ แม่นครับ เห็นตัวปลาว่อนบ๊อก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 เลยครับผม อุ้ย หิวน้ำคักๆ นี่ กินอยู่นี่ได้บ่าว แม่นครับผม กระต่ายน้ำมาเนาะมาเนาะ แม่น กินได้ทุกน้ำครับ บ่าวกินอีหลีเด้ แม่น เพราะว่ามันสะอาดแม่นบ่าว มันบ่ได้สกปรก แม่นครับ เพราะว่าทั้งภูทั้งเขาเพิ่นบ่ให้ถิ่มเศษขยะเนาะมาเนาะ แม่นครับ ครับ ขาวแฮงเนาะครับเนาะ ขาวจั๊วเลย แม่นครับ เอาไปแกงก็สิหอมขนาดครับ แม่น หอม เห็ดเดี๋ยวนี้หอมแล้วก็หวาน น้ำใสสะอาด แม่น มาล้างเห็ดซอยบ่าวต้นนี้เด้อครับพี่น้อง เดี๋ยวเราก็ค่อยไปล้างใหม่เนาะ แม่นครับ ล้างขี้ดินออกซื่อๆ เออ เอาขี้ดินออกครับ ตัวนี้สิเอาไปแกงเด้อครับผม นี่ก็เห็ดละโงก เห็ดละโงกก็ต้องเป็นไข่บ่าว แม่นครับ โอ้ย บ่าว พี่น้องครับ เห็ดละโงกก็ต้องเป็นไข่ครับพี่น้องนะ เดี๋ยว ยังก็บ่าวว่ายังก็เมื่อกี้ เห็ดละโงกกำลังเป็นไข่เด้อบ่าว เดี๋ยวบ่าวต้นสิเฮ็ดให้เบิ่ง เห็ดละโงกมันบ่ ละโงกเหลืองครับ แม่นเนาะ แม่นบ่าว งามๆ ใส่ได้บ่เนาะบ่าว ไหน คันบ่ได้ก็เอาไปเป็นเสื้อได้บ่าว มันบ่ได้ดอกบ่าว บ่ได้เนาะ แม่นครับ ได้เป็นเสื้อ อ่ะ สิออกนำแถวนี้ล่ะ นำแถวนี้ เฮาก็มาเก็บนำแถวนี้ล่ะบัด ยังสิออกเร็วบัดนี้แท้ ครับ ทางน้ำนี่ก็ขาว ขาวครับนี่ แม่นครับ ละโงกเฮาเนาะ อู้ งามเนาะ ขาว งาม ล้างแล้วก็เป็นตากินตัวละพี่น้อง แม่นครับ เป็นกำลังใจโดยการกดไลค์กดแชร์ให้บ่าวนี่เด้อครับ ครับผม เฮ็ดบ่หลายเนาะบ่าวเนาะ แม่นครับ บ่าวก็ขอขอบคุณหลายๆ เด้อครับ ที่เข้ามารับชมสองบ่าวครับ ทาง A19 FC ใหม่นะบ่าวเนาะ แม่น แล้วก็ยันนานาทางต่างประเทศเนาะบ่าวเนาะ ครับผม Thank you everything for watching together two people take a mushroom บอกภาษา บ่ค่อยได้เว้าเนาะ บ่าวภูมิก็ ลืมไปแล้วครับ เคยศึกษามาทางภาษาอังกฤษครับ ก็บ่ค่อยได้เว้าครับ โอ้ ปลามาเบิ่ง ปลามาเบิ่งข่อยล้างเห็ด ครับ ขาวแฮงเนาะมาเนาะ แม่น ครับ ล้างแล้ว โอ้ย แถวลำธารครับ บรรยากาศก็ดีดีครับ บ่ฮ้อนเนาะบ่าวเนาะ แม่นครับผม ตัวนี้ก็สิเป็นเห็ดเผิ่งเลือดเด้อครับผม แม่นครับ เห็ดเผิ่งขาลายเนาะ แม่น เห็ดเผิ่งเลือดนะครับ งามงาม สองบ่าวก็ซาล้างกระต่าออกเนาะบ่าวเนาะ ครับผม แล้วก็เอาใบไม้มาล้างครับ มาได้แล้วก็มาห้องครับ แม่นครับ แล้วก็เอาเห็ดใส่ลงมาเนาะ แม่นครับ เปล่า นะ เอาหอยนี่ล่ะ เดี๋ยวเนาะ เอาไปแกงเนาะ ครับ เห็ดละโงก มันมื้อหลัง มื้อหน้าว่าสิมาแกงให้เบิ่งครับ ครับ เดี๋ยวไปหาซื้อหม้อสนามก่อนนะบ่าวเนาะ แม่นครับ ต้องมีหม้อสนามครับ หนังแสบๆ เข้ามาเนาะ หนังแสบ ๆ อุ้ย สีงามแฮงครับ เสียงรถลงมานี่บ่บ่าว แม่นคือบ่าว อย่าพึ่งเด้อ อย่าพึ่งมาเด้อ บ่มาหรอกครับ บ่แน่เด้บ่าว เฝ้าก่อน เข้ามาแล้ว แม่นละคือเนาะ แม่น ลงมานี่ละ หันยุ่มใส่ ยุ่มใส่ คนมา คนมาพี่น้อง เออ มานี่ดีตัวบ่าว เรียบร้อยครับ ครับ โอ้ย งามๆ ครับ งามๆ เลยเนาะ หลุดไปแล้วครับผม ครับผม ครับ กะหมานนิดนึงนะบ่าวเนาะ แม่นครับผม ได้พอได้แกงใหญ่อยู่ครับผม แกงใหญ่หนึ่งอยู่แล้วบ่าวเนาะ ส่วนมากสิเป็นเห็ดหยังแน่บ่าว สิเป็นเห็ดนี่ครับ เห็ดขาวๆ นะครับ เห็ดเผิ้งขาวครับ แม่น บอกกับเห็ดเผิ้งไข่นะบ่าวเนาะ แม่น แล้วก็เห็ดเผิ้งเณรน้อย แม่นครับ เห็ดหยังอีกบ่าว เห็ดเผิ้งขาลายครับ แม่น เห็ดละโงกกำลังได้จุ่มสามสี่จุ่มครับ แม่นครับ กับดอกหนึ่งเนาะ ครับผม แล้วก็เห็ดเผิ้งตองครับนี่ เห็ดเผิ้งกาแฟบ้านเฮานี่แหละครับ ครับ ให้บ่าวฝากอีหยังให้พี่น้องก่อน สองบ่าวเฮาสิกลับบ้านเร็วๆ บ่าว ครับผม บ่าวขอบคุณหลายๆ ครับ ขอบคุณครับ ขอบคุณ FC เก่า FC ใหม่เนาะบ่าวเนาะ แม่นครับ เข้ามารับชม เข้ามาติดตามเฮาเนาะบ่าวเนาะ แม่นครับ ครับผม ขอบคุณทุกไลค์ทุกแชร์ ทุกการติดตาม ทุกคอมเมนต์ครับ บ่าวก็บ่มีหยังหลายครับ นอกจากว่าขอบคุณเนาะบ่าวภูมิเนาะ แม่นครับ ขอบคุณพี่น้องสู่ผู้สู่คนเด้อครับ พ่อใหญ่แม่ใหญ่ทางต่างประเทศ FC ใหม่ FC เก่าเนาะ แม่นครับ ที่เข้ามารับชมครับ ก่อนบ่าวจะออกจากป่านี่ บ่าวก็ขอขอบคุณหลายๆ ครับ บ่าวขออวยพรให้พี่น้องนี่ มีสุขภาพร่างกายแข็งแรง ร่ำๆ รวยๆ อย่าเจ็บ อย่าไข้ มีความสุขตลอดปีตลอดชาติเด้อครับพี่น้องครับ ครับผม กะกินข้าวแซ่บๆ บ่บ่าว แม่น แซ่บนัวหวานอร่อยครับ แม่นครับ บ่าวลืมบอกตัวละ บ่ต้องใส่ผงชูรสเด้อ มีความสุขตลอดมื้อ ตลอดเว็น ทุกมื้อ ทุกปี ครับ ครับผม ตลอดชีวิต ตลอดอายุขัยเนาะบ่าวเนาะ ครับผม ครับผม ให้ถืกรางวัลที่ 1 เด้อครับ แม่นครับ ร่ำๆ รวยๆ เนาะบ่าวเนาะ แม่นครับ ครับ สำหรับคลิปนี้บ่าวต้นกับบ่าวภูมิก็ขอฝากไว้ส่ำนี้ครับ ฮักหนักๆ กะฮักนานๆ เด้อครับพี่น้องครับ แม่นครับผม มาลุ้นมาตามมาเชียร์ใหม่ครับ บ่าวสองพ่อจะพาไปไสครับพี่น้อง มื้อนี้ก็ได้ล่างเห็ดให้เบิ่งแล้วครับ แม่นครับผม ครับ มื้อนี้เฮามาเซเว่นมื้อซื่อดอกว่าว แม่นครับผม ครับ ครับผม สำหรับคลิปนี้บ่าวต้นขอตัวลาไปก่อนครับ บ่าวต้นสวัสดีครับ บ่าวภูมิก็สวัสดีครับ ไปครับผม ไปกลับบ้านครับผม มื้อเด้อ มื้อเด้อ ครับ